بسم الله الرحمن الرحيم. ކަޅު އަނދިރި ރޭރޭ އައްމާ ކަޅު ހިލަތަކުގެ މަތީގާ ކަޅު ހިނި ހިރޭ ހިރުން ވެސް ދެނެވޮޑިގަތުން މަތީވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. މި އުއްމަތުގެ ނަބިއްޔާ ކައުއިތުރު ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަން. މި ޞަލަވާތާ ސަލާމްގާ އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. ބާ އަތޮޅު ކައުންސިލްގެ ރައީސް އަޙްމަދު އަފްރާޙް، ބާ އަތޮޅު ތުޅާދޫ ކައުންސިލްގެ ރައީސް އިބްރާހިމް ޢާދިލް، ސްކޫލްގެ ޕްރިންސިޕަލް އިބްރާހިމް ރަޝީދު، ޕްރިންސިޕަލާ އެކު މަސައްކަތް ކުރައްވާ ހީވާގި ޓީމްގެ ހުރިހާ މެމްބަރުން، ލޮބެތި ބެލެނިވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަޅުން އަބަދުވެސް އެބަޔަކު ދެކެ އެންމެ ލޯބިވާ އަޅުންގެ ކިޔަވާ ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މީގެ ގާތްގަނޑަކަށް 25ކަށް އަހަރު ކުރިން ބާ އަތޮޅު ތުޅާދޫއަށް އަޅުގަނޑަށް އާދެވުނު. އޭރު މީގެ ތެރެއިން ގިނަ ކުދިން ދުނިޔެއަކަށް ހަމަ ގައިމުވެސް އުފަން ނުވާނެ. އޭރު އައި ހައިސިއްޔަތާ މިއަދު އައިސް ހުއްޓެން މިޖެހުނު ހައިސިއްޔަތު ވަރަށް ތަފާތު. އޭރު ކުރެވުނު އިހުސާސާ މިއަދު މިކުރެވޭ އިހުސާސް ވެސް ވަރަށް ތަފާތު. އޭރު އަޅުގަނޑާ ބައްދަލުކުރި މޫނުތަކާ މިއަދު އަޅުގަނޑާ ބައްދަލުވެ ސަލާންކޮށް ވާހަކަ ދައްކާ މޫނުތައް ވެސް ވަރަށް ތަފާތު. އުމުރުގެ ގޮތުން ވެސް ތަފާތު އަތުވެއްޖެ. ވާހަކަ ދެއްކެވުމުގެ ގޮތުން ވެސް ތަފާތު އަތުވެއްޖެ. އެކަމް އަޅުގަނޑު ގަބޫލު ކުރަނީ، އަޅުގަނޑު މީ ހަމަ އޭރު ވެސް މިރަށަށް ޒިޔާރަތްކުރި އަޝްރަފް ޢަބްދުއްރަޙީމޭ. ދެ އަވަށުގެ ވާދަ، ތަމްސީލް ކުޅުމުގެ ވާދަ، މިއުޒިކް ކުޅުމުގެ ވާދަ، ޝޯތައް ދިނުމުގެ ވާދަ އަޅުގަނޑު ދުށީމު މިރަށުން. އެ ދެ އަވަށުގެ ސްޓޭޖަށް ވެސް އަޅުގަނޑު އެރީމު. އަދި އެ ދެ އަވަށުގެ ސްޓޭޖުގަ ކުޅެވުނު ބައެއް ތަމްސީލްތަކުގެ ތެރެއިން ހަމަ ގައިމުވެސް ފާހަގަކޮށްލެވޭ އެއް ތަމްސީލަކީ އަޅުންގެ މިއަތުން ލިޔުނު އެއް ތަމްސީލެއް. އޭގެ ތެރޭގަ ބައިވެރިވަޑައިގެންނެވި ބޭފުޅުން މިތާ ތިއްބެވި ކަމެއް ނެތްކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. އެއީ ވެސް ދުވަހެއް. އޭރު ތުޅާދޫ އަޅުގަނޑަށް ފެނުނީ ތުޅާދޫގެ ގޮތުގަ. އޭރު އަޅުގަނޑު ނުދެކެން މި ޒަމާނީ ވަސީލަތްތަކެއް. އޭރު އަޅުގަނޑު ނުދެކެން ފެނަކާގެ ބޮޑު ސިންގާ އިމާރާތަކުން ގޭގެއަށް ފެން ސަޕްލައި ކޮށްދީފަ ހުއްޓައެއް. އޭރު އަޅުގަނޑު ދުށިން ތުޅާދޫގެ ރައްޔިތުން ބޯފެނަށްޓަކާ ވަމުންދިޔަ ޤުރުބާނީތައް. މިއަދު މިއޮތީ ޒަމާން ބަދަލުވެފަ. މިއަދު މިއޮތީ އޮއެވަރު ވެސް ބަދަލުވެފަ. މިއަދު މިއޮތީ ކުދިންގެ ވިސްނުމާ، އުޅުމާ، އަޚްލާގާ، އަޅުގަނޑުމެންގެ ގެދޮރު އެޅުމުގެ ނިޒާމާ، ވައްޓަފާޅިއާ، ދަތުރުފަތުރާ، މިހެން ގޮސް ހުރިހާ އެއްޗެއް ތަފާތުވެފަ. ސުވާލަކީ، މިއާ ތަފާތުތަކުގެ ތެރެއަށް މިއަދު ގްރޭޑް 10 ނިންމާފަ، ދެން ތި ނުކުންނަ ދަރިވަރުންނަށް ކިހާ ވަރަކަށްބާވޭ ލޯ ހުޅުވެނީ؟ ކިހާ ވަރަކަށް ވިސްނާލެވޭބާވޭ ތިމަން މި ނުކުންނަނީ ކިހާ ވަރެއްގެ މާހައުލަކަށްކަން؟ މީގެ ތެރެއިން ބައެއް ދަރިވަރުންނަކީ އަޅުގަނޑަށް ދެންމެ ފެނުނު ގޮތުގަ ވެއްޖިއްޔާ ޔަގީނުން ވެސް މި ސްކޫލްގެ ޔުނީފޯމްގަ ތިބި ދަރިވަރުންނެއް ނޫން. އޭގެ ތެރެއިން ބައެއް ދަރިވަރުންނަކީ އަޅުގަނޑު ކުޑަކުޑަކޮށް އަހާލިއިރުގަ ބާ އަތޮޅު އޭދަފުށީގަ ކިޔަވަމުންދާ ދަރިވަރުން. ދެން އަޅުގަނޑަށް ތަންކޮޅެއް ފަރިތަ ޔުނީފޯމެއް ވެސް ފެނުނު، އެއީ ސީއެޗްއެސްސީ. އެކުދިންގެ މައިންބަފައިން ދޫކޮށް، އެކުދިންގެ އަމިއްލަ ފަސްގަނޑު ދޫކޮށް، އެކުދިން އުޅެބޮޑުވި މާހައުލް ދޫކޮށް، އެކުދިންގެ ގާތް އެކުވެރިންނާ އަވަށްޓެރިން ދޫކޮށް، ތައުލީމަށްޓަކާ އެކުދިން އެތިބީ އެހެން ފަސްގަނޑެއްގަ. ސުވާލަކީ، ކިހާވަރެއްގެ ބުރަ މަސައްކަތަކަށް ހެއްޔޭ ތިޔަ ކުރިމަތިލަނީ؟ އަޅުން ދަންނަވާލާނަން، ޖޯން ނައިސްބިޓް ކިޔާ އެމެރިކާގެ ލިޔުންތެރިޔަކު ވިދާޅުވެފައިވާ ވާހަކައެއް. މީ 1929 ވަނަ އަހަރު ދުނިޔެއަށް އުފަންވެ، 2021 ވަނަ އަހަރު ވަރަށް ފަހުން މަރުވެފައިވާ މޮޅު ލިޔުންތެރިއެއް. ވިދާޅުވަނީ، "We are drowning in information, but starve for knowledge." އަޅުން ދިވެއްސަށް ތަރުޖަމާ ކޮށްލެވޭތޯ ބަލާލިއިރުގަ، އަޅުންނަށް މާނަ ކުރެވެނީ، އަޅުގަނޑުމެން އެބަ މައުލޫމާތުތަކެއްގެ ތެރެއަށް ގެނބިގެން އެބަ ދެޔޭ. މައުލޫމާތުތަކެއްގެ ޚަޒާނާއެއްގެ ތެރެއަށް އަޅުގަނޑުމެން ގެނބިގެން އެބަ ދެޔޭ. އެހެން ނަމަވެސް، ޢިލްމަށް އަޅުގަނޑުމެން ވަނީ ފެންބޮވައިގަނެފައި. މިހާ ބައިވަރު މައުލޫމާތު އޮތް އިރުވެސް، ޢިލްމެއް ނުލިބެޔޭ. ޢިލްމު އެބަ ބޭނުންވެޔޭ. ކީއްވެގެން އެހެން އެ ވިދާޅުވަނީ؟ ކުޑަކޮށް ބަލާލަމާ ހިނގާ. ތިޔަ ކުދިންނަށް އެނގޭތަ އެންމެ މިނެޓެއްގެ ތެރޭގަ، 60 ސިކުންތުގެ ވާހަކަ މި ދައްކަނީ. 60 ސިކުންތުގެ ތެރޭގަ 16.2 މިލިއަން ޓެކްސްޓް ލިޔުން އެކަކު އަނެކަކަށް މިއަދު އެބަ ބަދަލު ކުރެވޭ. ގައިމު އެއްޗިހި ބަދަލު ކުރެވިފަތާ ހުންނާނެ. 30 ސިކުންތު ތެރޭގަ 8 މިލިއަން، 8 މިލިއަން. އަޅުންމެން މުޅި ރާއްޖޭގަ އަދި މިއުޅެނީ 4 ލައްކަ ހަމަ ނުވެގެން. އަދަދުގެ ގޮތުން ވިސްނާލަން. 60 ސިކުންތުގެ ތެރޭގަ 16.2 މިލިއަން ޓެކްސްޓް އެކަކު އަނެކަކަށް ރައްދު ކުރޭ އެބަ. 231 އީމެއިލް އެކަކު އަނެކަކަށް އެބަ ފޮނުވާ. އިންޓަނެޓް މެދުވެރިކޮށްގެން. ގައިމު މައުލޫމާތު ހުންނާނެތަ ފޯރާފަ؟ އެންމެ މިނެޓެއްގެ ތެރޭގަ. އެހެންވީމަ 24 ގަޑިއިރު ގުނަކޮށްބަލަ 231ން ކިހާވަރެއްވޭތޯ؟ 3.67 މިލިއަން ވީޑިއޯ 1 މިނެޓުގެ ތެރޭގަ އެބަ ބަލާ. އޭގެ ތެރޭ މީގެ މިތާނގަވެސް އެބަ ތިއްބެވި އެ ތަޖުރިބާ ކުރައްވާ ބޭފުޅުން. އަދި ޚާއްޞަކޮށް 167 ވީޑިއޯ ޓިކްޓޮކުން އެބަ ބަލާ. އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް ރައްޓެހި އެއްޗެއްގެ ވާހަކަހެން މި ދެންނެވުނީ. އެހެންވީމަތާ ހިނިތުންވުމެއް އެ އައީ. ސުވާލަކީ މިވަރަށް މި މައުލޫމާތު ދެން ޓިކްޓޮކުން ފެންނަނީ މައުލޫމާތުތޯ؟ ނޫނީ ބަލަން ތަންކޮޅެއް ލޮލަށް އުނދަގޫވާ ކަހަލަ ހަރަކާތްތަކެއްތޯ؟ ނޫނީ ތިމާޔަށް ހިނިތުންވުމެއް ގެނެސްދެނުވާ ކޮންމެސް ކަހަލަ ހަރަކާތެއްތޯ؟ މި ކުޑަކޮށް ވިސްނާލަން ޖެހޭ ކަންކަން. ފޭސްބުކުން މިނެޓެއްގެ ތެރޭގަ 44 ވީޑިއޯ އެބަ ދައުރުވަމުން އެބަދޭ. މިނެޓެއްގެ ތެރޭގަ ލައިވް ވަގުތުން. ހާދަ މައުލޫމާތެކޭ މި. އެކަމް ސުވާލަކީ މި މައުލޫމާތުތަކުގެ ތެރޭގަ ތެދު މައުލޫމާތަކީ ކޮބާހޭ؟ ކިހާ ވަރެއްގެ މައުލޫމާތެއްހޭ ތިމާ އެއިން ލިބިގަންނަންވީ؟ ތިމާޔަށް އެއިން ބޭނުން ހިފެނީ ކޮންކޮން މައުލޫމާތެއް ހެއްޔޭ؟ ވިސްނާލަ ތިޔަ ކުދިން. ކެމިސްޓްރީ، ބަޔޮލޮޖީ، ފިޒިކްސް، ހިސާބްގެ ޢިލްމުތައް. މި ހުރިހާ ޢިލްމުތަކެއް އަޅުގަނޑުމެން ބޭނުން ކުރާއިރު، ތިޔަ ކުދިންނަށް މުޖްތަމަޢުގައި އެންމެ ބޮޑު ގޮންޖެހުމަކަށް ވާނީ މީގެ ތެރެއިން ތެދު މައުލޫމާތު ދެނެގަތުން. ރަނގަޅު މައުލޫމާތު ދެނެގަތުން. ތިމާޔަށް ރަނގަޅު ނޫން މައުލޫމާތެއް ލިބި، އެ މައުލޫމާތު ތިމާ ބަލާގަނެ، އެއަށް ގޮތެއް ނުވަތަ އެއަށް ނިންމުމެއް، އެއަށް ޑިސިޝަނެއް ނަގާފިއްޔާ، އޭގެ ރިޒަލްޓްސް ނުކުންނާނީ ނުބައިކޮށް. މާނައަކީ ތިމާގެ ދިރިއުޅުމުގަ، ހަޔާތުގަ ނާކާމިޔާބާ ކުރިމަތިލާން ޖެހޭނެ. ޝައްކެއް ވެސް އެއްކަމެއް ނޫން އެއީ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ހިތުހުރި އެއްޗެއް މިއަދު ޝަހާދަ އިނގިލި ކުރީގަ ދޯ ދުނިޔޭގަ ހިނގާ ހުރިހާ ކަމެއް މިއޮތީ. މީގެ ތެރޭ މަދުވާނެ ކަންނޭނގެ ސްމާޓް ފޯނެއް ނުގެންގުޅޭ މީހަކު. އަދި މި ކޮވިޑް އާ ފަހުން ރާއްޖޭގެ ހަމަ އުމުރުން ދުވަސްވީ 40 އަހަރު 50 އަހަރުގެ ހަމަ އަންހެން ފިރިހެން ވެރިންގެ އަތުގަ އޮތީ ސްމާޓް ފޯން. އެކީވެގެން ގޭގަ ބަންދުވީމަ ދެން ކުރެވޭނެ އެހެން ކަމެއް ނެތް. ދެން އެއިން ބައެއް ފަހަރަށް ގުރުއާން ކޯހެއް ހަދާފާނެ، އަނެއް ބައި ފަހަރަށް ޖަނާޒާ ކޯހެއް ހަދާފާނެ، އަނެއް ބައި ފަހަރަށް އުރުދޫ ކޯހެއް ވެސް ހަދާފާނެ އަޅުގަނޑާއެކު. އެބަ ތިއްބެވި އޭގެ ތެރޭގަ ބައެއް ބައިވެރި. އެމަ މިވަރަށް ސްމާޓް ފޯނާ މިވަރަށް މައުލޫމާތު އައިސް މިހާ ތަހުޒީބީ ޒަމާނަކަށް ތިޔަ ކުދިން ތިޔަ ނުކުންނައިރުގަ ކިހާ ވަރަކަށް ވިސްނާލިބަ މީގެ ތެރެއިން ތިމާ ފުރާނަލާ ތިމާ ބަލާގަންނާނީ ކޮންކޮން އެއްޗިއްސެއްތޯ؟ ތިޔަ ކުދިންނަށް އެނގޭތަ އަޅުގަނޑުމެން ތަންކޮޅެއް ތި އުމުރު އިރުގަ ހާލަތު ހުރީ ކިހިނެއްކަން؟ އެނގިވަޑައިގަންނަވާނެ ތަންކޮޅެއް އުމުރުން ދުވަސްވީ ބޭފުޅުންނަށް. އޭރުގަ ރޭގަނޑު 8 ޖަހާއިރު އަންނާނެ ފުރާ ދުއްވާ އުޅަނދުގެ މައުލޫމާތު ކިޔާ ރޭޑިއޯ ޕްރޮގްރާމެއް. އޭރު ޓީވީއެއް ނުހުރޭ، އޭރު އިންޓަނެޓެއް ނުހުރޭ، އޭރު އިރުއިރުކޮޅާ ވަޓްސަޕުންނާ، ވައިބައިންނާ، އިންސްޓަގްރާމުންނާ، ފޭސްބުކުންނާ މިއެއްޗިއްސަކުން މެސެޖެއް ނާންނާނެ. ރޭޑިއޯ ހުންނާނެ. ރޭޑިއޯ ހުންނާނެ ރަށުގަ މަދު ގެއެއްގަ، ކަތީބުގެ ގޭގަ ނޫނީ ކަލޭފާނުގެ ގޭގަ ނޫނީ ކޮންމެސް އެދުރެއްގެ ގެއެއްގަ. 8 ޖަހާއިރަށް އެންމެން އެއްވާނެ ގެޔަށް ކީއްކުރަން؟ ފުރާ ދުއްވާ އުޅަނދުގެ މައުލޫމާތު އަޑުއަހަން. އެއިން އެނގޭނީ ތުޅާދޫން ފުރާގެން މާލެ ދިޔަ ބޯޓު ނުވަތަ ދޯނި ނުވަތަ ބައްތެލި މާލޭ ފަޅަށް ވަންކަން. އެހިސާބުން ގޭގަ ތިބޭ އަންހެންވެރިންއާ މަގޭ ލޯބިވާ ފިރިމީހާ ރައްކާތެރިކަމާއެކު މާލެއަށް ފޯރާފިކަން އެނގޭނީ. އެކަން މިއަދު އެހެންތޯ؟ އަޅުގަނޑު ފުރީންސުރެ އަޅުގަނޑު އުޅުނު ހިސާބު އަޅުގަނޑު ދިޔަ ޕްރިންސިޕަލްއަށް މެސެޖް ކުރަމުން ފްލައިޓް ރާޑާގަ. އެނގިވަޑައިގަންނަވާނެ. މީ މިއަދު ދުނިޔެ ކުރިއަރާފަ އޮތް ވަރު. އޭރު އަޅުގަނޑުމެން މައުލޫމާތެއް ނުލިބިގެން ހަދާނެ ގޮތެއް ނޭނގިގެން އަޅުގަނޑުމެން އުޅުނު މިންވަރު އެނގިވަޑައިގަންނަވާނެ ބޭބޭފުޅުން އެބަ ތިއްބެވި. އޭރުގަ ތެދަކީ އަޅުގަނޑުމެންނަށް އެވަގުތު އެ ލިބޭ ޚަބަރު، ރޭޑިއޯގެ ޚަބަރު. މިއަދު ޓީވީ އައީ، ޓީވީގެ އެތައް ޗެނަލްތަކެއް. ކޮންމެ ގެޔަކަށް އޮންނާނެ ކޮޅެއް ވައްދާފަ. އޭގެ ތެރެއިން ދެން ފެންނާނެ ދުނިޔޭގަ ލެއްވި ހުރިހާ އެއްޗެއް. ބަލަން ބޭނުން ވާ އެއްޗިއްސާ، ބަލަން ބޭނުން ނުވާ އެއްޗިއްސާ. ނޫން؟ ކަހާނީ ގަރުގަރަކީ. މައްސަލައެއް ނެތް. އެގޭގަ ކަހާ ވާހަކަ، މިގޭގަ ނުކަހާ ވާހަކަ. ދެން ބަރާބަރު ވަކި ގަޑިއަކަށް ކަސައުޓީ ބަލަން ތައްޔާރު ވާންޖެހޭނެ. މީ ހަގީގަތް ދޯ؟ އެމަ މީގެ ތެރެއިން މި އަންނަ އޮއެވަރާ، މީގެ ތެރެއިން މި ލިބޭ މައުލޫމާތުތަކާ، މީގެ ތެރެއިން ތިމާ ބަލާގަންނާނީ ކޯއްޗެއް ހެއްޔޭ؟ ރޭގަނޑު 12 ޖަހާއިރު ޗެމްޕިއަންސް ލީގް މެޗްތައް ބަލަން އެބަ ޖެހޭ ކޮންމެހެން ވެސް. އެވެސް ނުބަލައެއް ނެތޭ ފަރު ޖެހޭކަށެއް. ސިޓީ އަނެއްކާވެސް އަނެއް ފައިނަލަށް އެދިޔައީ. މިލާންއާ އެކުގަ ދެން ވާނީ ކިހިނެއްތޯ؟ އެރެއަށް އިންތިޒާރު ކުރާ މިހާރު ޓޭބަލް ކޮށްފަ ހުންނާނެ. އަދި އޯ ލެވެލްގެ ވާހަކަ ދައްކަން ބާއްވާ މި ދޯ؟ ރޮނާލްޑޯ ކޮންތާކަށްތޯ ދިޔައީ؟ އޭނަ ކެއީ ކޯއްޗެއްތޯ؟ ޖެނިފާ ލޮޕޭޒް އެންމެ ފަހުން ކީ ކޮން ލަވައެއްތޯ؟ ޝަކީރާ އުޅެނީ ކޮން ދުނިޔެއެއްގަތޯ؟ އައިޝްވަރިޔާ ރާއީއާ ރާއްޖެ އަންނާނީ ކޮން ދުވަހަކުންތޯ؟ ދެން ހަމަ އެ މީހަކު އައި ކަރުގަ މާފަތި އަޅާ އަޅުން އެވަރު ހީރޯއެއްނެ. އެކަމް އެ މީހެއްގެ ހުރި ހުނަރެއް އަޅުގަނޑުމެން ލިބިގަންނާކަށް މަސައްކަތެއް ނުކުރޭ. ރޮނާލްޑޯ ބޯ މިތަނުން މަގެއް ފެޅިއުން އަހަރުމެން މަންމާ މިތަނުން މަގެއް މާދަމާ މަގު ފަޅާގެން ނުކުން. ވަރިހަމަ ކުޅެން ނޭނގުނަސް. އެކަމް އޭނަގެ ހުންނަ ޢިލްމީ ހުނަރު، އޭނަގެ ހުންނަ ފަންނުވެރިކަން، އޭނަގެ ހުންނަ ޤާބިލްކަން، އޭނަގެ ހުންނަ ކެރުންތެރިކަން، އޭނަ ސާބިތުކަމާއެކު ކަންކަމާ ކުރިމަތިލާ ކުރިމަތިލުން މިއެއް ބޭނުމެއް ނުވޭ. އޭނަ ކޮރެއްޖެހި އެ ކޮރު. އޭނަ މިތާ ސޮލީބެއް ކުރެހި މާވެސް ސޮލީބު ކުރާފަ. އެމަ އަޅުގަނޑުމެން ދެނެގަންނަން އެބަ ޖެހޭ، ޓީޗަރުން ވެސް، ބެލެނިވެރިން ވެސް، ތިމާގެ ދަރި މި ދަނީ ކޮން ދިމާޔަކަށް، ކޮން ގޮތަކަށް، ކޮން ވަގުތަކު، ކިހިނެއްކަން. އަތުގަ ދޯ މިއޮތީ؟ ވައިޓް ހައުސްގަ ހިނގާ ހުރިހާ ކަމެއް އަނެއްހެން ބުނަންޏާ ސާފްކޮށް މިއޮތް ފެންނަނީ. ލައިވް. ސީއެންއެން، ބީބީއެސް، ސްކައި ނިއުސް، ފޮކްސް ނިއުސް މިހެން ގޮސް ކިޔާނެ ކަމެއް ނެތް. ހުރިހާ އެއްޗެއް. އެމަ މި ހުރިހާ ކަންތައްތަކެއް މިހެން ހުރި އިރު، އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ބާވައޭ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ބަލާގަންނާނީ ކޮންކޮން ކަންތައްތަކެއްތޯ؟ ކިހާ ވަރަކަށް ބާވައޭ އަޅުގަނޑުމެން އޭގެ ތެރެއިން ހެޔޮ ކަންތައްތައް ދެނެގަންނާނީ؟ އެމަ އެއީ ތިޔަކުދިންނަށް އޮންނާނެ އެންމެ ބޮޑު ގޮންޖެހުން. އެމަ ކާމިޔާބު އިންސާނަކަށް ވާން ބޭނުން ނަމަ، މިއަދުގެ ދުނިޔޭގަ ފުރަތަމަ ކަމެއްގެ ގޮތުގަ އިންފޮމޭޝަން ޓެކްނޮލޮޖީގެ ތެރެއިން ރަނގަޅު މައުލޫމާތު ތިމާ ލިބިގަތުމަށް މަސައްކަތްކުރޭ. ދެވަނަ ކަމަކަށް، މާ ދިގެއް ނުކުރާނެ، ކަންބޮޑު ނުވައްޗޭ. ފޫހިވެއްޖެ އަންނަގާ ތިޔަރު ފައިބަން. ކާމިޔާބު އިންސާނަކަށް ވުމަށްޓަކާ ދެވަނަ ކަމަކީ، މީހުންނަށް އިޙްތިރާމް ކުރަން ދަސްކުރުން. މީހުންނަށް ޤަދަރު ކުރަން ދަސްކުރުން. އަނެކާޔަކީ މީހެއްކަމަށް ބަލާގަންނަން ދަސްކުރުން. އަޅުގަނޑުމެން ކިޔެވި ދުވަސްވަރު، އޭރު މިހާ ރަން ތަރިތަކަކާ ފިލާތަކެއް ނުދޭ. ދެން އަޅުން ޕްރިންސިޕަލަށް ދަންނަވާލިން އަޅުގަނޑުމެން ތަންކޮޅެއް އަވަހީތާއޭ ދުނިޔެއަށް އާލެ. ލަހުން އައިނަމަ ގާ މިރޭ އެކަހަލަ ފިލައެއް އަޅުގަނޑަށް ވެސް ލިބުނީސް ކަންނޭނގެ. އަޅުގަނޑުމެން އިރުގަ ދިނީ މިހާކަށް ހާރު ފަންސޫރަކަށް މުށިކުލައިގަ އޮންނަ ކުޑަކުޑަ ފޮތަކަށް. އަޅުގަނޑު ހަނދާން ހުރޭ އަޅުގަނޑު ސްކޫލުގަ، ރަށު ސްކޫލުގަ. އެއީ ރަށު ސްކޫލުގަ އޮތް އިނާމު ދިނުމުގެ ޖަލްސާގަ އެ ފޮތުގެ ބޭރުގަނޑުގަ އަނެއް ފަރާތުގަ އޮންނާނީ ނަވަތައް ލިޔެފަ، ABCD އަކުރާ އެއްޗެއް. ދެކެފަ ތިބި ބައެއް ބޭފުޅުން އެބަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑާ އެއްގޮތަށް މިހެން ބޯ އެބަ އިސްތަށިފުޅު ދެއްތޯ؟ ތާއީދު ކުރައްވަން ދެއްތޯ؟ އޭގެ ހައެއްކަ ފޮތް އަޅުގަނޑަށް ލިބުނީ. ގައިމު މިރޭ އެއްކޮޅަށް އެ އިނާމުގެ އެވޯޑްތައްލާ އަނެއްކޮޅަށް ކުއްޖާ ލީމެސް މަދު ކުއްޖެއްގެ ތިލަފަތް ކަންނޭނގެ ކުއްޖާޔާ އެއްކޮޅަށް ބަރުވާނެ، އަނެއްކޮޅަށް ކަންނޭނގެ ބަރުވާނެ. ދެން ފަހަރެއްގަ ޕްރިންސިޕަލް އަރާވަޑައިގެންފިއްޔާ ކޮންމެސް ކޮޅަކަށް ބަރުވާނެ ހަމަޔަގެން. އަޅުގަނޑު ދެމީހުން އެއްކޮޅަށް އެރިޔަސް ނުވާ ވަރުގެ އެއްޗިހި އެބަހުރި. އެކަމް ސުވާލަކީ ކިހާ ވަރަކަށްހޭ ޓީޗަރަކަށް އިޙްތިރާމް ކުރެވުނީ؟ ކިހާ ވަރަކަށްހޭ ޓީޗަރު އެއީ ޓީޗަރެއްކަމަށް އަޅުގަނޑުމެންނަށް ޤަބޫލު ކުރެވުނީ؟ އަޅުގަނޑުމެން އޭރު ޓީޗަރަކު މަގު ހިނގާފަ އަންނަކަށް މިހެން ފަހަތުން އެ އަންނަނީ މުދައްރިސެއްކަން އެނގުނީމަ އެއްކާރިއަށް އަރާ މިހެން ހުއްޓެމެ އޭނަ ދަންދެން. މިއަދު ކާރިން ޕްރިންސިޕަލް ކީއްކުރަން، ޓީޗަރު ކީއްކުރަން، ކޮންމެ މީހަކު ތަށަށް ކިޔަނީ މަރިޔަނބުހޭ ވެސް އަހާ ނުލާނެ. މީ ހާލަތު. އަދި އަޅުގަނޑުމެންނަށް ބައެއް ކަންތައްތައް ކުރެވުނު ގޮތުން ކުއްޖާގެ ހައްގު ބޮޑުވެގެން ގޮސް، ޓީޗަރުންގެ ހައްގު ގެއްލި، ސުޕަވައިޒަރުންގެ ހައްގު ގެއްލި، ޕްރިންސިޕަލުންގެ ހައްގު ގެއްލި، އެއިން އެއްވެސް މީހެއްގެ ހައްގެއް ނެތި ހުސް ދަރިވަރުގެ ހައްގު. އޭގެ އޭގެ ނަތީޖާއެއްގެ ގޮތުން ކުއްޖާއަށް ފެނުނީ ކުއްޖާގެ ހައްގު އެކަނި. އޭނަގެ މަސްއޫލިއްޔަތެއް އޮތްކަމެއް، އޭނަގެ ޒިންމާއެއް އޮތްކަމެއް ނޭނގެ. އަޅުގަނޑު ވަރަށް ގިނަ މިކަހަލަ ޕޯޑިއަމްތަކުގަ ދައްކާ އެއް މިސާލު އޮންނާނެ. މާލޭ ފަތާ ޓްރެކުގަ، މިހެން ފަތާ ވާހަކައެއް ނޫން މި ބުނީ. މިހެން މޫދުގަ ފަތާ ވާހަކަ. ފަތާ ޓްރެކުގެ ތެރޭގަ އޮތް ކުއްޖަކު ހުކުރު ދުވަހު ހުކުރަށް ގެންދަން ވެގެން ބައްޕަ ގޮސް އެކުއްޖާ މި ގޮވަނީ، އޭ ދަރިފުޅާ އަންނާށޭ. މިއަދުގެ ބަހުރުވަ ހުންނަ ގޮތްވެސް އެނގޭނެ ދޯ. ކުއްޖާ ބޮޑާ ހާކާލާ ނޭރި، ބައްޕަ ގާތަށް ރުޅިއައި، ކުއްޖާ ގަދަކަމުން ކޮންމެސް ގޮތަކަށް ނަގާ ކަންފަތުގަ ހިފާގެން ދިޔަތަން މި ފެންނަނީ އެއްކަލަ ހައްގު ހޯއްދަވާ ދެއްވަން ނުކުމެ އުޅުއްވާ ޖަމާއަތެއްގެ ބޭފުޅަކަށް. އަސްތަޣްފިރުﷲ، މިއޮތީ ކަންތަކާ ޖެހިފަ ނޫންތޯ؟ މައްސަލަ ކޯޓަށް ދީ ބައްޕަ 2 މަސް ދުވަހަށް ޖަލަށް ދަރިފުޅު ކަންފަތުގަ ހިފައިގެން ހުކުރަށް ގެންދިޔައީމަ. ދެން އަޅުގަނޑު ނުދަންނަވަން ކުދިންނަށް އަނިޔާ ކުރާށެކޭ. އެހެންނަމަވެސް ސުވާލަކީ، އެ ކުއްޖާ އެއީ މުސްލިމެއް ކަމުގަ ވެ، މުސްލިމު މަންމަޔަކާ ބައްޕަޔަކު އެ ކުއްޖާ ނަމާދަށް ގެންދަން އެ ކުއްޖާޔަށް ބާރު އެޅީމާ، ބައްޕަޔަށް އަންނަނީ ޖަލު ހުކުމެއް ކަމުގަ ވަންޏާ، ދެން ކޮބާތޯ ހާލަތު؟ ކުއްޖާ ނުކުންނާނީ ކޮން ގޮތަކަށްތޯ؟ ކުއްޖާގެ ވިސްނުން ބައްޓަންވާނީ ކޮން ގޮތަކަށްތޯ؟ ސްކޫލްތަކުގަވެސް އެކަހަލަ ހާލަތެއް ދިމާވި. މައިންބަފައިން ވެސް މިތާ ގިނައީ މަންމައިން ކަންނޭނގެ، ބައްޕައިން ނެތް ވާހަކައެއް ނޫން މި ދަންނަވަނީ. އެހެންނަމަވެސް ކުއްޖާޔާ ކުއްޖާ ހެދި ބޮޑުވުމާ ގުޅި ލާމެހިފައިވާ ލެޔާ، ލޭގެ ގޮތުން ގުޅި ލެއިން ކާނާ ލިބިގެން ހެދި ބޮޑުވާ އެއްފަރާތެއްގެ ގޮތުގަ މި އަންނަނީ މައިމީހާ. އެކަމް މައިމީހާޔަށްވެސް އިޙްތިރާމެއް ނުކުރެވެޔޭ މިއަދުގެ މުޖްތަމަޢުގަ. މައިމީހާޔަށް އިޙްތިރާމު ނުކުރެވޭތީ ތާ މިއަދު ޕްރިންސިޕަލްގެ ވާހަކަފުޅުގައި އެ ވިދާޅުވީ މަސްތުވާތަކެތީގެ ވަބާޔަށް ކުދިން ހެއްލިގެން ދާ ވާހަކަ. މަޔަކަށް ބައްޕަޔަކަށް ކެރިކުޅަދާނަވެގެންވާ ކަމެއްބާ އެއީ ތިމާގެ ދަރި މަސްތުވާތަކެތި ބޭނުން ކުރުން؟ ނޫން. މަންމަޔަށް ބައްޕަޔަށް އިޙްތިރާމު ކުރާ ނަމަ އެ ކުއްޖާ އެފަދަ ޢަމަލަކަށް ހުށަހެޅިއެއް ނުގަންނާނެ. އެހެންނަމަވެސް އެހެންނެއް ނޫނެއްނު ވަނިއްޔެ. ކިޔެވުމުގަވެސް ރަނގަޅު. ކޮންމެ ކުއްޖަކީ ނަތީޖާ އެންމެ މަތިން ހޯދާނެ ކުއްޖެއް ނޫން. އެ އަޅުގަނޑުވެސް ޤަބޫލު ކުރާ ކަމެއް. އެކަމަކު، ތިމާގެ އުޅުމާ، ތިމާގެ އަޚްލާގާ، ތިމާގެ އިޙްތިރާމް އަދާކުރުން، ތިމާގެ ކިބާގަ އަށަގެންނުވިދާނެތަ؟ ކުއްޖާ މައިމީހާގެ ބަނޑުގަ ގަރުބަގަތީންސުރެ، އެ މައިމީހާގެ ލެއިން ކުއްޖާޔަށް ކާނާ ލިބެނީ، ކުއްޖާ ވިންދު ޖަހަން ފަށަނީ، ކުއްޖާގެ ހަށިގަނޑު ފުރާނަ އެޅި ނުވަތަ ދިރުން އައިސް، އެ ކުއްޖާ ކުއްޖެއްގެ ގޮތުގަ މިވަނީ. އެ ހިސާބުން ފެށިގެން މައިމީހާޔަށް އެ އަންނަ ބަދަލުތައް ތިޔާގެ ތެރެއިން ކިތައް ކުދިންނަށް އިޙްސާސް ކުރެވޭބާ؟ އެވަގުތު އެ ކުއްޖާގެ މަންމަ އެ އުފުލާ ބުރަޔާ، އޭނަގެ އެ ހިތްދަތިކަމާ، ބައެއްކަހަލަ ކާނާ ނުކެވޭނެ، ބައެއްކަހަލަ ގަޑިގަޑީގަ ނުކެވޭނެ، ނުއެއް ތެދުވެވޭނެ، ބައެއްކަހަލަ ގަޑިގަޑީގަ ބޯ އަނބުރާނެ. އެކަމް އެ ކުއްޖާޔަށްޓަކާ މައިމީހާ އެވާ ޤުރުބާނީ. މިއްޗިހި އެބަ އެނގެން ޖެހޭ. މިއްޗިހި އެބަ ވިސްނަން ޖެހޭ. ވަކިވަރަކަށް ބަނޑު ބޮޑުވީމަ ވަކި އަތަކަށް ނޫނީ މައިމީހާޔަކަށް ނުއެއް އޮވެވޭ. ވަކި ގޮތަކަށް ނޫނީ ނުއެއް ހިނގޭ، ތަނެއްގަ ނުއެއް އިށީނދެވޭ. އެ ހާލުގަ އެ ކުއްޖާ 9 މަހާ 9 ދުވަހަށްފަހުގަ ދުނިޔެއަށް އުފަންކޮށް އެ ކުއްޖާޔަށް ކާންދީ ބޯންދީ ބަލިވެއްޖެ ކޮންމެ ހާލަތެއްގަ ހޭލާ. ކުއްޖާ ހޭލަފާނެތީ ގޭތެރޭގަ އަޑުމަޑުކޮށްގެން މައިމީހާގެ ނިދި ނަގާލާފަ ތިކުދިން ތިޔަވަރުކޮށްފަ ތި ތިބީ. އެކަމު މި މައިމީހާޔަށް ޝުކުރިއްޔާއޭ ބުނެލަން ކެރުނީ ކޮން ދަރިވަރަކަށްބާ؟ ދެން މި އަންނަނީ ދުނިޔޭގެ ތަހުޒީބީ އޮއެވަރުގެ އެއްޗެއް. އަންނާނެ އަހަރަކު އެއްފަހަރު މަދާސް ޑޭ. އެ ނިމުނީ. ދެން މަދާސް ޑޭގަ މަދާސް ހުރިހާ ކަމެއް ކޮށްފަ އެ ދުވަހަށްފަހު ދެން ނިމުނީ. ދެން ހެޔޮ މަންމަ ކޮންމެ ގޮތެއް ވިޔަސް. މީ މިއަދު ތިޔަ ދަރިވަރުން ވިސްނަން ވެއްޖެ ކަމެއް. ތެޔޮ ފެން ދެވޭ ހިނދު މާބަނޑުން ތޮޅެމުން އެދާއިރު ހީވެޔޭ މައިމީހެއްގެ އުދާސް. ތެޔޮ ފެން ދެވޭ ހިނދު މާބަނޑުން ތޮޅެމުން އެދާއިރު ހީވެޔޭ ހެޔޮ ކަމުގެ ތިލަފަތް ބަރުކުރާ ހެވަކަށް މިދަރިފުޅު ވާނެޔޭ. ތިމަންނައަށް ހެޔޮކަން ކޮށްދޭނެ ކުއްޖަކަށް މި ކުއްޖާ ވާނެޔޭ. މައިމީހާގެ ބަނޑުގަ މިހެން ތޮޅިލާ ކޮންމެ ފަހަރަކު މަންމަގެ ސިކުނޑިއަށް މި ވާހަކަތައް އެބަ އާދޭ. މި ޚިޔާލުތައް އެބަ އާދޭ. މި ވާހަކަތައް އެބަ ބުނެދޭ. ހާދަ ރަނގަޅު ދަރިޔަކަށް މި ދަރިފުޅު ވާނެޔޭ. ހެޔޮކޮށް ހިތާ މަރުވެސް ބަލާ ހޭހަން ފަށެއް ކޮށްދޭނެޔޭ. ތިމަންނަޔަށް ހާދަހާ ހެޔޮކަމެއް ކޮށްދޭނެޔޭ. ތިމަންނަގެ މަރުދުވަހަށް މި ދަރިފުޅު ތިމަންނަ ބަލާދޭނެޔޭ. ހެޔޮވާނެތޯ އެހެނަސް މީ ކަންތައް ހިނގާ ހަމަ އާދައޭ. ހެޔޮވަރުގެ އިސްކޮޅަކަށް ތިމާ ދެމިލާއިރަށް ބުނެ އަނގައޭ. ކެޔޮގަނޑު ކަނޑާލީމާ ގަހުގެ ބޭނުމެއް ދެން ނޯންނާނެޔޭ. މިހެން ނަހަދާތި ކުދިންނޭ. މިހެން ނަހަދާތި ކުދިންނޭ. ހާދަ ބޮޑު އުއްމީދެކޭ ތިޔައީ. ހާދަ ބޮޑު ޤުރުބާނީއެކޭ ތިޔަ ކުދިންނަށްޓަކާ މައިންބަފައިން އެވަނީ. އެކަމަކު މިއަދު މައިންބަފައިންގެ ކުރިމަތީގަ ޒުވާބު ކުރާ ކުދިން، މައިންބަފައިންނަށް ކަމޭ ނުހިތާ ކުދިން، މިއަދު މަންމަ ދޫކޮށްފަ އެހެން ރަށެއްގަ، މިއަދު ފަސްގަނޑު ދޫކޮށްފަ އެހެން ރަށެއްގަ، އަދި ތިމާގެ އަމިއްލަ ފަސްގަނޑުގަ ތިބި ކަމުގަ ވީނަމަވެސް، މިއަދު އެ މައިންނަށް ކަމޭ ހިތާތި، އެ ބަފައިންނަށް ކަމޭ ހިތާތި، އެ ބަފައިންނަށް ކަމޭ ހިތުމަކީ އަޚްލާގީ ގޮތުން ރަނގަޅު ދަރިވަރަކަށްވުން، އަޚްލާގީ ގޮތުން ރަނގަޅު ދަރިޔަކަށްވުން، ހެޔޮކޮށް ހިތާ ދަރިޔަކަށްވުން. މަންމަ މިއަދު އެ އުއްމީދު ކުރަނީ އެކަމަށް، ތިމަންނަގެ ގައި ބާރު ދެރަވެ ތިމާ ނިކަމެތިވާ ދުވަހު، ތިމާޔަށް އަޅާލާނެ ދަރިޔަކު ތިމާގެ ކާރީގަ ހުންނާނެ ދުވަހަކަށް އެ އިންތިޒާރު ކުރަނީ. އެ މަޔަކު ނޭދޭނެ އޭނަގެ ދަރި ޖަލުގެ ގޮޅިއެއްގަ އޮންނާކަށް. އެ މަޔަކު ނޭދޭނެ އޭނަޔަށް ނިކަމެތި ގޮތެއް ވާކަށެއް. އެހެންމަ ތިޔަކުދިންގެ ޒިންމާއެއް މިއަދު މައިންބަފައިންނަށް ކަމޭ ހިތުމަކީ. އޭރުން ތިމާ ތިމާގެ ގޮތުގަ، ތިމާޔަކީ މީހެއްގެ ގޮތުގަ މުޖުތަމަޢަށް ނުކުމެވޭނީ. އެހެންނޫނިއްޔާ މި ގެންދާ އެއްވެސް އިނާމަކީ އެކައްޗެއް. އަޅުން ތީގެ ބައިވަރު ހަދާފަ ދީފާނަން. އާދެ އަޅުން ގާތު. އެކަމް ކިތަންމެ އެއްޗެއް ދިނަސް، ތިމާ އަމިއްލަޔަށް ތިމާގެ ހަށިގަނޑުގަ އެ ސިފަ އަށަ ނުގަންނުވާހާ ހިނދެއްގަ އެކަމެއް ނުވާނެ. وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. މާނަ ޝޭޚް ވިދާޅުވެ ދެއްވާތި ކޮންމެސް އެހެން ދުވަހަކު އެކުދިންނަށް. ދެ ކަންތައް އެދިޔަ. ތިންވަނަ ކަންތައް ކިޔާ ނިންމާލާނަން. އިނގޭ؟ ޝުކުރު އަދާކުރުން. ހާދަ ބުރަ މަސައްކަތެކޭ. ޓީޗަރު. މިތާނގެ މުވައްޒަފު، އިދާރީ މުވައްޒަފު، ޓީޗަރު، ޕްރިންސިޕަލް، އެޑްމިނިސްޓްރޭޓިވް ހުރިހާ މުވައްޒަފު. ތިޔަ ކުދިންނަށްޓަކާ ނުކުމެފަ، މިރޭ މިތާ ބޭރަށް ނުކުމެ ޓީޗަރުންނާ ސަލާންކޮށްލާ ބުނެލަދީބަލަ. ހާދަ އުފާވެއްޖެ ތިމަންނަމެންނަށްޓަކާ މި ހަފްލާ ބާއްވަދިނީމަ. މުދައްރިސަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރިއްޔާއޭ. މަންމަޔަށް ބުނެލަދީބަ، މަންމާއޭ، ތިމަން މި އުމުރުގަ މިވަރަށް ބޮޑުކޮށްދިނީތީ، ތިމަންނަޔަށް އެހީތެރިވެދިނީތީ، މަންމަ ގައިގަ ބައްދާލާ، މަންމާއޭ ތިމަންނަ ހާދަ ލޯބިވޭ މަންމަ ދެކެ. ބުނެލަބަލަ. އެ މާގެ އިހުސާސް އަޑުއަހާލަބަލަ. މާމީހާގެ މެއިން ޖަހާ ވިންދު ތިމާ ދެނެގަނެބަލަ. އޭރުން އެނގޭނެ ތިމާޔަށް މީ ކިހާވަރެއްގެ ގުޅުމެއްކަން. ޝުކުރު އަދާކުރަން ދަސްކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެންނަށް މިވާ ގޮތަކީ ކޮންމެ ކަމެއް ނުފުދިފަ. ކިތަންމެ ބޮޑު އެއްޗެއް ލިބުނަސް ނުފުދިފަ. އަބަދުވެސް އިންސާނާގެ ޣީރަތްތެރިކަން މި އަންނަނީ އަނެކާޔަށްވުރެ ކުރިއަރާ ދިޔުން. އަނެކާ ކުރިއަރާ ދިޔުމުގެ ވާދަވެރި ވިސްނުން އޮންނަން ޖެހޭނެ. އެހެންނަމަވެސް، ހަސަދައެއްގެ ގޮތުގަ އެކަން ނަގާފިއްޔާ ޝުކުރުވެރިވުމުގެ ވިސްނުމެއް ނާންނާނެ. އަޅުގަނޑަކީ ދިވެހިބަހުގެ އެކަޑަމީގެ ރައީސް، ތިޔަބޭފުޅުން ތިޔަ ވިދާޅުވާ ގޮތަށް ވެއްޖިއްޔާ. ބަހާ ބެހޭ ގޮތުން އެއްޗެކޭ ދަންނަވާލާނަން. ގުރުއާން ބެސްޓް ޑިސްޓިންކްޝަން އެވޯޑް، ހައި ޑިސްޓިންކްޝަން އެވޯޑް، ސަބްޖެކްޓް އެވޯޑް، ދިވެހި ހާދަހާ ދެރަ. ދިވެހީގެ ނެތި. ލަދުގަންނަ ހިސާބަށް ދިޔައީ ދިވެހި ބަހުގެ ކަންކަން. ހިތާމަކުރާ ހިސާބަށް ދިޔައީ ދިވެހި ބަހުގެ ކަންކަން. ސަރުކާރުގެ އޮފީސްތަކުން ނެރެފަ ހުންނަ ބައެއް ކަހަލަ ލިޔުންތައް ބަލާލަން ޖެހިލުންވާ ހިސާބަށް ދިޔައީ. ތިމާ ބުނަން މިއުޅެނީ ކޮން ވާހަކައެއްކަން ތިމާގެ ލިޔެކިޔުންތަކުން ރަނގަޅަށް ނުބުނެވި އެބަހުރި. މިއަދުގެ ނޫސްތަކަށް ނަޒަރު ހިންގާލާއިރު އެކަންކަން އެބަ ފެނޭ. ސަރުކާރުގެ ރަސްމީ ލިޔެކިޔުންތަކުން އެ މައްސަލަތައް އެބަ ފެނޭ. އަޅުންމެން މުދައްރިސުން އެބަ ސަމާލުވާން ޖެހޭ. އަޅުންމެން ދިވެހި ދަރިވަރުން ސަމާލުވާން އެބަ ޖެހޭ. ކީއްކުރާ އެއްޗެއްތަ ދިވެހި؟ ކޮބާތަ އޭގެ ބޭނުމަކީ؟ ޓޮޕް 10އަށް އެރީމަ ނިމުނީ، އިންގްލިޝް ހައި ޑިސްޓިންކްޝަން ލިބުނީމަ ނިމުނީ. ނޯ. ނެލްސަން މަންޑޭލާ ވިދާޅުވަނީ، "If you talk to a man in language he understands, it goes to his head. But if you talk to a man in his mother tongue, mother language, that goes to his heart." މީހަކާ އޭނަ ދަންނަ ބަހަކުން މުޚާޠަބް ކޮށްފިޔާ އެ ވާހަކަ ދާނީ އޭނާގެ ސިކުނޑިއަށޭ. އެކަމް އޭނާގެ މާދަރީ ބަހުން އޭނަޔާ މުޚާޠަބް ކޮށްފިޔާ އެ ވާހަކަ ދާނީ އޭނާގެ ހިތަށޭ. އެމަ ހިތަށް ވާހަކަ ދާން، ހިތާ ހިސާބަށް އެ ވާހަކަ ފޯރަން، އެކަންކަން އަޅުންމެން ކުރަން އެބަ ޖެހޭ. ބަހާ ދޭތެރޭގަ ސަމާލުވާން އެބަ ޖެހޭ. ބަހެއް ނެތް ގައުމަކީ ފަތެއް ނެތް ގަހެކޭ ބުނާ އުސޫލުން، އަޅުންމެންގެ އަމިއްލަ ބަހެއް، މިހާ ރީތި ބަހެއް ލިބިފަ އޮތްއިރު، މި ބަހާ މެދުގަ ފަޚުރުވެރިވާން ނޭނގި، މި ބަސް ދޫކޮށްލާފަ އެއޮން އަންނަނީ ފިޝް ބާނާގެންނޭ، ދޮންއާދަނު އަންނަނީ މިސްކިތް މަގުކޮޅުން މުށިމަސް، ކޯއްޗެކޭތަ ކިޔަނީ މި އަނެއް ފިޝް ފައްޗެއް ހިފާގެންނޭ. މިވަރަށް ދިޔައިމަ މައްސަލައެއް ދޯ؟ ދަރިފުޅާ އާދޭ ވޯޓާ ކޮޅެއް ބޯލަ. އަޅުން ކުރީ ދުވަހަކު މި ފެރީގަ ދަތުރެއް ކުރިއިރުގަ މާލޭން ހުޅުމާލެއަށް. ބެލެނިވެރިޔަކު އިންނަނީ ދަރިފުޅު އުނގަށްލާގެން. މިހެން މަތިން ކަލަ ފެރީ ދޯނީގެ މަތިން މިހެން ހިއްލާލާ ތިރި ދައްކަނީ. ދަރިފުޅާ ސީތެރޭގަ އޮތީ ފިޝްއެއް. އެމަ ސީތެރޭގަ ފިޝްއެއް ދުވަނީ މިއޮ. ވަރަށް ބޮޑު މައްސަލައެއް ދޯ މި. ސީތެރޭގަ ފިޝް ދުވާ ހިސާބަށް ދިޔައީ މިހާރު. ހަވީރު ގަޑީގަ މީހަކު އަންނަން ވެއްޖެ އަންނާނެ މުޅިން ވެސް ފޯވެގެން، އެކީވެގެން، ފޯވެގަ އަންނާށޭ ބުނާނެ. އެ ހަތަރެއް ޖެހާއިރު ބުނަން އޭނަ ނޭނގުނީމަ ވާ ގޮތް. ދެން ވާރޭ ނުވެހުނަސް ރަށްދައްކާ އަވިދިނަސް ފަހަރެއްގަ ދާހިއްލާ ފޯވެގެން އަތުވެދާނެ. އެހެންވީމަ ކަންނޭނގެ ފޯވެގެން އެ އަންނަނީ. އެހެމަ ވިސްނަމާ އުޅޭ، ޚިޔާލު ކުރަމާ އުޅޭ، އަޅުގަނޑުގެ ތިން ނުކްތާ. ފުރަތަމަ ނުކްތާއަކީ އިންފޮމޭޝަން ޓެކްނޮލޮޖީގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާށޭ. ދެވަނަ ނުކްތާއަކީ އިޙްތިރާމް އަދާކުރަން ދަސްކުރާށޭ. ތިންވަނަ ނުކްތާއަކީ ޝުކުރުވެރިވާށޭ. ފަހު ނުކްތާއެއްގެ ގޮތުގަ އަޅުގަނޑު ދެންނެވީ ބަހަށް ސަމާލުކަން ދޭށޭ. ޤައުމިއްޔަތަށް ސަމާލުކަން ދޭށޭ. ޤައުމުގެ ކަންކަމާ މެދުގަ ވީހާވެސް ފުންކޮށް ވިސްނާ އެއާ މެދުގަ ޚިޔާލު ކުރާށޭ. ދިވެހި ބަހަކީ ނުފުދޭ ފުދުންތެރިކަން ކުޑަ ބަހެއްކަމަށް ދެކޭ ބަޔަކު އެބަތިބި. އެހެންނަމަވެސް، ހާދަ އަސަރެއް އެބަހުއްޓޭ. ހާދަހާ ރީތި ޅެންތައް އެބަހުއްޓޭ. ހާދަހާ ރީތި ވާހަކަތައް އެބަހުއްޓޭ. ހާދަހާ ރީތި ޑްރާމާތައް އެބަހުއްޓޭ. ހިތަށް އަސަރުކުރުވާ ކަހަލަ. އަސަރަކާ އަދި ފޮނިކަމެއް އެކި ބަސްބަހުން ހަމަ ފެނުނަކަސް، އަސަރުގަދަ އަދި އެންމެ ފޮނި ބަހަކީ މަށަށް މި ދިވެހި ބަހޭ. ޕްރިންސިޕަލަށާ، އެޑިއުކޭޝަން މިނިސްޓްރީއަށާ، ސްކޫލްގެ ހުރިހާ ވެރިންނަށާ، ތިޔަ ހުރިހާ ކުދިންނަށް އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން ވާހަކަކޮޅު ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.